నా కంఫర్ట్ జోన్ నుంచి బయటికి వచ్చి చేసిన ఒక పాట ఈజ్ అలలరేగు. మధుర శ్రీధర్ గారు ఫ్రమ్ మధుర ఆడియో వచ్చిన పాట. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ టు బీ అ పార్ట్ ఆఫ్ ద ప్రాజెక్ట్. అండ్ ఉషా గారు చాలా బాగా పాడారు. అండ్ ఇట్ వాజ్ రియలీ నైస్ వర్కింగ్ విత్ ఆల్ ఆఫ్ దెమ్. అండ్ ఇట్స్ రియలీ అ న్యూ ఎక్స్పీరియన్స్ ఫర్ మీ. నేను ఎప్పుడూ షూట్ చేయలేదు పాటకి, అట్లీస్ట్ డాన్స్ చేయలేదు. సో చాలా చాలా భయం ఉండే. బట్ దెన్ ద సాంగ్ ఇస్ అవుట్ నౌ. సో యూ కెన్ గో అండ్ చెక్ ఫర్ అలలరేగు యూట్యూబ్లో. ఆర్ నేను రీసెంట్గా పెట్టిన రీల్ కూడా ఒకసారి చూడొచ్చు. యా, ఐ am very very nervous about it, but I'm happy that I did it. Something which is not in my comfort zone చేయడం ఎప్పుడూ మంచి విషయమే కదా, to try something new.